హలో హాయ్ అండి. ఇది ఈ ప్లాన్ చూసారు కదా, లాస్ట్ టైం ఇదే మంత్ అనుకుంటా ఆన్లైన్లో మీషోలో పెట్టాము. దాన్ని మా వాడు మా అన్నయ్య ఇద్దరు కలిసి ఓపెన్ చేశారు. ఏంటా ఇది 1 ఇయర్ అయినా ఎంత పెరిగింది అనుకుంటున్నారా? పాపం దీనికి చావు దెబ్బలు ఎక్కువ. ఎవరో ఒకళ్ళు ఏదో ఒకటి తుంచడం, విరగొట్టడం, ఆవు తినడం అట్లా 2-3 సార్లు జరిగినాయి. అది కొస నుంచి మళ్ళీ పెరుక్కుంటూ వచ్చింది. ఫైనల్గా అయితే ఇదిగో ఈ స్టేజ్లో ఉందన్నమాట. దీని కాయలు ఎప్పుడు తినాలో ఏమో చూడాలి. అప్పటికి పాపం బాగానే పెరుగుతుంది. ఇదిగోండి మధ్యలో ఆవులు వచ్చే బొప్పాసికాయ చెట్లను అన్నిటిని తినేస్తుంది. మందార ఆకులు కూడా తినకుండా ఇట్లా ఐరన్ మెష్ చుట్టూ అలా కట్టేసామన్నమాట. ఇదేమో ఐడియా ఉండిద్ది మీకు. పువ్వులు ఎల్లో కలర్లో పెద్ద పెద్ద పూలు పూస్తాయి, బాగుంటుంది షో మొక్క. అటు సైడ్ అవకాడో కూడా ఉంది, అవకాడో కూడా వేసాము. ఇది